10, 9, 8, 7, 6, 5, 4, 3。蘑菇头的大眼妹，长发眼镜妹，黑长直的死鱼眼，空气刘海丸子头，卷卷毛毛爆炸头，马尾的笑眼妹，中分脸最小，短发的样子最帅气。If we just try just to be nice, then the world would be a better place for you and I. If we just live our lives, putting our Cause girls like you around guys like me, so now I come through on a girl like you, yeah. Cause girls like you around guys like me, so now I come. I don't know what it is, but I got that feeling. Waking up in this bed next to you, swear the room, yeah, got. 我为什么不用上班啊？因为我家里牛啊、羊啊，没人放。小哥哥，你看着我卡姿兰的大眼睛，说爱我。我们一起学猫叫，一起有两种遗憾，一种是你曾经那么用力的爱过，最后却发现那个人根本不值得；另一种是你没有好好的去爱，失去了，才发现那是一个真正值得的人。摩洛哥旅游的途中，我们包了一辆车，那个车的司机叫拉卡莎。一路上他为了省钱，晚上呢就睡车里，白天呢就是开水配面包。有一天我们在翻越阿特拉斯山脉的时候呢，就被路边的水晶石吸引了。随后我们上车的时候呢，他就拿出了2个礼物，一个呢是一块洗脸的香皂，还有一个呢是一条项链。然后他很开心的跟我们说，一个是要送给他太太的，还有一个是要送给他女儿的。说完了之后呢，他还很满足的喝了一口水，突然就被他幸福到了。我觉得那个水喝起来都是甜的。有人说2个人在一起久了，感情就会慢慢的变淡，我觉得不是这样。不论感情在一起多久，其实都要好好的去经营，而且有的时候和钱并没有关系。爱一个人不一定要拥有，但拥有一个人就一定要好好爱他，呵护他。这个故事听了这么久，你脱单了吗？他不喜欢你没有关系，
你不要去抽烟，不要去喝酒，不要去折磨你自己。我可比他可爱100倍呢，我来喜欢你呀。所以呢，你要好好吃饭，好好睡觉。Non sai quante volte ho sognato che lei stesse distante da noi, ma poi si è introdotta. It's not even summer. Why does the DJ keep on playing Summertime Sadness? After you get out of the bathroom, can we go smoke a cigarette? I really need one. But first, let me take a selfie. เอาเลยแล้วมานี่